세계에서 가장 기이한 초자연적 현상 타프. 첫 번째, 벨메즈의 얼굴들. 스페인의 작은 마을 벨메즈에서 갑자기 집 바닥에 얼굴 모양의 얼룩이 나타나기 시작했어. 지우면 다시 나타나고 도저히 설명할 수 없는 일이야. 두 번째, 타울라스 섬의 미스터리. 스페인의 타울라스 섬에는 거대한 돌 기둥들이 있는데 누구도 어떻게 세워졌는지 몰라. 정말 외계인이 만든 걸까? 세 번째, 히말라야의 하늘 호수. 이 호수는 매년 여름마다 수백 구의 시체가 떠오르는데 이는 도대체 무슨 일일까? 단순한 자연현상일까? 아니면 무언가 더 있을까? 네 번째, 페루의 나스카 라인. 거대한 지상 그림들이야. 하늘에서만 볼 수 있는데 대체 누가 왜 만들었을까? 이건 정말 풀리지 않는 미스터리. 마지막으로 다섯 번째, 벨기에의 코니크 후버성. 이 성에서는 매년 한 여자아이의 유령이 나타난다고 해. 그 이유는 아직도 미스터리로 남아있어.